អរុនសួស្តីបណ្ដាញខ្សែព័ត៌មានកម្ពុជាវិទ្យុសៀមអិនស្វាគមន៍លោកដានៀងមនអ្នកស្ដាប់ទាំងអស់ពីរដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកតទៅនេះខ្ញុំបាទគង់សម្រេចកញ្ញាសោមាអ្នកស្រីមឿងទុំនិងសហការីរបស់យើងខ្ញុំមួយចំនួនទៀតសូមជូនកម្មវិធីផ្សាយនៅព្រឹកថ្ងៃអង្គារទី23ខែសីហាគ្រិស្តសករាជ2017ដែលត្រូវនឹងថ្ងៃ8កើតថ្ងៃបោសសុទ្ធសិលខែភក្ត្របុត្រ ឆ្នាំរកាពុទ្ធសករាជ2566លោកអ្នកនាងមនអ្នកស្ដាប់ជាទីមេត្រីព័ត៌មានសំខាន់ៗនៅព្រឹកប្រលឹមថ្ងៃអង្គារនេះរួមមានអំពីលោកកំសខាបានអំពាវនាវឲ្យប្រជាពលរដ្ឋទៅចូលឈ្មោះបោះឆ្នោត The Cambodia Daily ថារដ្ឋាភិបាលមានចេតនាបិទព័ត៌មាននេះជាជាងរឿងពន្ធដារ USAID ស្នើឲ្យរដ្ឋាភិបាលកម្ពុជាអនុញ្ញាតឲ្យអង្គការ NBI បន្តការងារឡើងវិញរួមជាមួយនឹងដំណឹងសំខាន់ៗមួយចំនួនទៀតដែលនឹងជម្រាបជូនលោកអ្នកនាងស្ដាប់ជាបន្តបន្ទាប់នៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះដែរយើងខ្ញុំនៅមានបទវិភាគសំខាន់ៗពីរទៀតទីមួយថ្មីផ្ដល់អំពីហ៊ុនសែនគម្រាមញឹកញាប់ណាស់ថាបើខ្លួនចាញ់កាបោះឆ្នោតនឹងមានសង្គ្រាម មានសំណួរថាតើលោកហ៊ុនសែនជាអ្នកបង្កាត់ភ្លើងសង្គ្រាមនោះហើយចេញមុខធ្វើជាអ្នកមុខពន្លត់សង្គ្រាមនោះបានដើម្បីបោកប្រាស់ខ្មែរមួយនគរឲ្យគ្រប់គ្រងយល់ព្រមទទួលយកហ៊ុនសែននិងត្រកូលហ៊ុនឲ្យនៅបន្តក្តោបក្តាប់កម្ពុជាតទៅទៀតឬក៏យ៉ាងម៉េចលោកបណ្ឌិតឌីកេរ៉េតពីប្រទេសបារាំងវិភាគជូនចម្លើយពុស្ដាដោយយោងទៅលើព្រឹត្តិការណ៍សំខាន់ៗនៃការដែលលោកហ៊ុនសែនបណ្ដេញអង្គការស្ថាប័នអាមេរិកកាំង
ដែលមានប្រតិកម្មអវិខ្លះក្នុងការដោះស្រាយបញ្ហាអាមេរិកផ្ដោតតម្លៃខ្ពស់ដល់ប្រព័ន្ធសារព័ត៌មានឯករាជ្យខ្ពស់ជាងរដ្ឋាភិបាលតើសំខាន់យ៉ាងម៉េចខ្លះបានជាទស្សនៈរបស់លោក ចំណែកពិស្ដាបំភ្លឺជូនដោយលោកបណ្ឌិតគុជចន្ទលីអ្នកវិភាគឯករាជ្យប្រចាំតំបន់រដ្ឋធានីវ៉ាស៊ីនតោនឌីស៊ីសហរដ្ឋអាមេរិកយើងខ្ញុំសូមអញ្ជើញលោកអ្នកនាងតាមដានស្ដាប់កម្មវិធីផ្សាយនៃវិទ្យុសៀមអិនព្រឹកព្រលឹមថ្ងៃអង្គារនេះទៅតាមលំដាប់ដោយមេត្រី ជាកិច្ចចាប់ដើមនៃកម្មវិធីព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុសៀមអិននៅព្រឹកព្រលឹមថ្ងៃអង្គារនេះនាងខ្ញុំសៅម៉ាសូមជូនខ្លឹមសារពិស្ដាទៅតាមលំដាប់ដោយតទៅប្រធានគណៈបក្សសង្គ្រោះជាតិបានអំពាវនាវដល់ប្រជាពលរដ្ឋដែលគ្រប់អាយុហើយមិនទាន់មានឈ្មោះក្នុងបញ្ជីកូជបអោយទៅបំពេញបែបបទចូលឈ្មោះបានគ្រប់គ្នាដើម្បីទទួលបានសិទ្ធិបោះឆ្នោតជ្រើសតាំងតំណាងរាស្ត្រនៅឆ្នាំ2015មុខនេះលោកកឹមស
ដោយសារតែការបោះឆ្នោតនេះហើយដែលធ្វើឲ្យប្រជាពលរដ្ឋមានភាពងាយស្រួលនៅពេលដែលគាត់ទៅចូលឈ្មោះបោះឆ្នោត លោកបន្តថាមានតែការបោះឆ្នោតដោយសេរីត្រឹមត្រូវយុត្តិធម៌ទើបឆោកបញ្ចាំងអំពីឆន្ទៈរបស់ប្រជាពលរដ្ឋហើយអាចធ្វើឲ្យប្រតិកម្មពុជាមានសន្តិភាពពិតមានការអភិវឌ្ឍពិតនិងមានយុត្តិធម៌តាមរបាយការណ៍របស់គណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតគឺមានប្រជាពលរដ្ឋគ្រប់អាយុហើយមិនទាន់មានឈ្មោះក្នុងបញ្ជីបោះឆ្នោតមានប្រមាណ1លាន500,000នាក់ គូជបបានកំណត់ពេលទៅសັບថ្ងៃសម្រាប់ប្រជាពលរដ្ឋដែលទៅចូលឈ្មោះបោះឆ្នោតក្នុងបញ្ជីគឺចាប់ពីថ្ងៃទី1ខែកញ្ញាដល់ថ្ងៃទី9ខែវិច្ឆិកាខាងមុខនេះ កាសែតដឹកកម្ពុជាដេលីមានប្រតិកម្មតបថាការបន្តបែកធ្លាយព័ត៌មានអំពីរឿងពន្ធដារទៅកាន់ប្រព័ន្ធផ្សព្វផ្សាយដែលស្និទ្ធនឹងរដ្ឋាភិបាលជាបន្តបន្ទាប់គឺជាសកម្មភាពមួយបង្ហាញថា រដ្ឋាភិបាលមានបំណងឈប់ឲ្យសារព័ត៌មានរបស់ខ្លួនមានវត្តមានតទៅទៀតជាជាងការសម្រាប់សម្រួលគ្នារឿងពន្ធដារសេចក្តីថ្លែងការណ៍មួយរបស់សារព័ត៌មាននៅកម្ពុជាដេលីចុះថ្ងៃទី28ខែសីហាបានឲ្យដឹងថាចាងវ៉ាងបោះពុំអ្នកស្រីដេបូរ៉ាគ្រីស្តូហ្វៀល បានបដិសេធចំពោះដំណាភៀបនៃការពៀពុនរបស់រដ្ឋាភិបាលកម្ពុជាមកលើស្ថាប័នរបស់ខ្លួនហើយថាសកម្មភាពបៃតងធ្លាយព័ត៌មានជាបន្តបន្ទាប់ទៅកាន់ប្រព័ន្ធផ្សព្វផ្សាយគ្រប់គ្រងរដ្ឋាភិបាលទៅផ្សាយនោះគឺជាសកម្មភាពជំរុញការបិទ The Cambodia Daily សរសេរនៅក្នុងសេចក្តីថ្លែងការណ៍នោះចាងវ៉ាងកសែត The Cambodia Daily មានប្រសាសន៍ថារដ្ឋាភិបាលកម្ពុជាគ្រប់គ្រងប្រព័ន្ធពន្ធដារដោយមិនមានស្តង់ដារវិជ្ជាជីវៈភាពសម្ងាត់ឬក៏មានដំណើរការជាមូលដ្ឋានច្បាប់
ការបែកធ្លាយព័ត៌មានជាបន្តបន្ទាប់អំពីករណីរបស់ពួកយើងទៅតាមប្រព័ន្ធផ្សព្វផ្សាយស្និទ្ធរដ្ឋាភិបាលបង្ហាញថាវាជាការបង្ខំឲ្យស្ថាប័នពួកយើងត្រូវបិទជាជាងការព្យាយាមសម្របសម្រួលស្មោះត្រង់បើសិនជាយើងត្រូវបងពន្ធពិតប្រាកដមែននោះក្រៅពីស្ថាប័នព័ត៌មានអន្តរជាតិមួយនេះក៏អំពីវនាលដល់សមាគមជាតិ នឹងអន្តរជាតិក៏ដូចជារដ្ឋាភិបាលជុំវិញពិភពលោកជួយធ្វើយ៉ាងណាកុំឲ្យស្ថាប័នមួយនេះត្រូវបានបិទនៅពេលខាងមុខឆ្លើយតបនឹងបញ្ហានេះអ្នកនាំពាក្យក្រសួងព័ត៌មានលោកអុកគុំសេងមានប្រសាសន៍ថាបើសិនកាសែតដឹកកម្ពុជាដេលីមានបំណងចង់ស្វែងរកការពិតឬក៏តាវ៉ាទាក់ទងនឹងបញ្ហានេះសារព័ត៌មាននេះគួរតែសរសេរលិខិតជាផ្លូវការទៅកាន់ក្រសួងព័ត៌មាន ហើយលោកថាមិនគួរណាចប់ផ្សាយតាមរយៈប្រព័ន្ធផ្សព្វផ្សាយឡើយព្រោះវាបណ្ដាលឲ្យមានភាពចលាចលនិងការយល់ច្រឡំនៅក្នុងសង្គមកាលពីថ្ងៃទី4ខែសីហាកន្លងទៅរដ្ឋាភិបាលបានចេញព័ត៌មានសម្ងាត់មួយបង្ហាញថាស្ថាប័នរដ្ឋកម្ពុជាដេលីបានជំពាក់រដ្ឋាភិបាលរយៈពេល10ឆ្នាំសរុបជាថវិកា ចំនួនปีหมื่นเหรียญริลหรือสมาหนึ่งประมวยจอยใบเลียนดอลลาร์สหรัฐอเมริกาสหประเทศมันต่อท่ากษัตริย์นี้เติร์กบองปุ่นอัยบานมุนไงติบุ่นขายกัญญาช่างปีปอนดับรามปีบาปุ่มนูเตสสหบันนี้หนึ่งเติร์กบัดพอดมีนจุ่มวิ่งการในกาเคาะข้างบองปุ่นระบบสหประเทศเดอะแคนเบเดียเดลีนี้เติร์กบานสหประเทศสนับจิมูรัฐาภิบาล Fresh New บานตุ่มเลี้ยไอกระซาจีบันตะบันตัวเปียปอนหนึ่งการในนี้เดอะแคนเบเดียเดลีก็บานเสสัยผ่องได้ค่ะการใบคลีไอกระซามุนนี้คือเจสกามอบเพียบรมลบฉบับปนดามีตราตาสบุญในรัฐธรรมนูญประเทศกัมพูชีไฮทารัฐาภิบาลกลัวแต่เสบอังเกตหรือการในนี้ กระแสเดอะแคนเบเดียเดลี่คือเชื้อสายปอดเมียนออนราเชียดเจงไซเชียวพิซาอังเล่ในขนมโปรตีนกัมพูชีมีนกับนัดตั้งปีชนะมวยปอนด์ประมุ่ยตายสบายเสียมอันตุ่มเลี้ยอากำบังองค์การรอจำนวนทอมระบอสหรัฐอเมริกาอัยกัมพูชีอนุญาตให้องค์การอันดีไอบรรทออการเงียลางเว้นดับใบธนีกาบอชนาทในชนามกรอย ក្នុងសេចក្តីថ្លែងការណ៍ចេញផ្សាយនៅថ្ងៃទី23ខែសីហាឆ្នាំ2017ខាងស្ដីទីអ្នកនាំស្ដីទីនៃទីភ្នាក់ងារសហរដ្ឋអាមេរិកសម្រាប់ការអភិវឌ្ឍអន្តរជាតិ USAID បានសម្ដែងការសោកស្ដាយចំពោះការសម្រេចបិទអង្គការមនុស្សធម៌អាមេរិកឈ្មោះវិជាស្ថានជាតិប្រជាធិបតេយ្យ ឬអង្គការNEI ហើយរដ្ឋាភិបាលបានបណ្ដេញបុគ្គលិកអង្គការនេះចាកចេញពីកម្ពុជាជាបន្តរយៈពេល7ថ្ងៃ អ្នកនាំពាក្យស្ដីទីនៃ USAID បានស្នើរដ្ឋាភិបាលរបស់លោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនអនុញ្ញាតឲ្យអង្គការមនុស្សធម៌មួយនេះបន្តការងារឡើងវិញដោយថាដើម្បីជាប្រយោជន៍ប្រជាពលរដ្ឋខ្មែរនិងការបោះឆ្នោតថ្នាក់ជាតិឆ្នាំ 2018នៅក្នុងសេចក្តីថ្លែងការណ៍លោកបានបញ្ជាក់ថាNDI បានធ្វើការជាមួយនឹងគណៈបកប្រជាជនកម្ពុជាជាច្រើនទាំងគណៈបកកាន់អំណាចនិងគណៈបកប្រឆាំង នឹងជាមួយនឹងក្រុមប្រជាពលរដ្ឋនិងក្រុមអង្គការសង្គមស៊ីវិលនានាដើម្បីគាំទ្រដល់អភិបាលកិច្ចដែលមានដំណាលភាពនិងមានការចូលរួមផ្នែកនយោបាយពីគរុភិគីអរិយាពេល25ឆ្នាំមកហើយយើងសូមអំពាវនាវឲ្យរដ្ឋាភិបាលកម្ពុជាប្តូរសេចក្តីសម្រេចរបស់ខ្លួនដើម្បីឲ្យNDI អាចបន្តការងាររបស់ខ្លួនដើម្បីធ្វើឲ្យប្រកបថា ការបោះឆ្នោតជាតិឆ្នាំ2018ផ្ដល់សម្លេងស្មើគ្នាដល់ប្រជាជនកម្ពុជាទាំងអស់កាលពីថ្ងៃទី21ខែសីហាកន្លងទៅរដ្ឋាភិបាលបានប្រកាសបិទអង្គការNDI ដោយចោទថាអង្គការនេះមិនបានចុះបញ្ជីជាមួយក្រសួងការបរទេសកម្ពុជានិងខកខានកាតព្វកិច្ចបងពុនប៉ុន្តែពីថ្ងៃបន្ទាប់អង្គការNDI បានចេញសេចក្តីថ្លែងការណ៍ចោទប្រកាន់នេះដោយថាខ្លួនបានបំពេញការងារផ្នែកលទ្ធិប្រជាធិបតេយ្យនិងការបោះឆ្នោតនៅកម្ពុជាអរិយាពេល23ឆ្នាំមកហើយ អង្គការអង់គ្លេសមួយនេះបន្តថាខ្លួនបានដាក់ស្នើសុំចុះបញ្ជីកាលពីថ្ងៃទី21ខែកញ្ញាឆ្នាំ2016នឹងថានេះគឺជាកំហុសរបស់ក្រសួងការបរទេសខ្មែរដែលមិនឆ្លើយតបក្នុងរយៈពេល48ថ្ងៃតាមការកំណត់នៃច្បាប់ស្តីពីអង្គការសមាគមអ្នកនាំពាក្យគណៈបកប្រជាជនកម្ពុជាលោកសុកអេសាមានប្រសាសន៍ថាកម្ពុជាឡើងត្រូវការជំនួយរបស់អាមេរិកទៀតហើយលោកចោទថាសហរដ្ឋអាមេរិកហាក់កំពុងមានចេតនាទុច្ចរិតនិងចង់កេងចំណេញអ្វីមួយដែលថាកម្ពុ
ยังไม่ยังยิงโยตักกาจังช่วยนี่เวียนมีหมกกรอบตะกอยใบกอลนาโมยแต่ไม่ไหนจะตาเราหมอนหามาจะให้ไรอัปรายกายช่วยได้หลังยิงยังไม่ยิงนั่นแหละคอมช่วยจับคอมยาเสียดีช่วยหรือมวยก็ยิงอันวัดตามจากเสียดีกินจังเลยช่วยนั่นแหละยังไงให้ไม่กระจังช่วยไหมเวียนพอจะไม่ใช่หรือเวียนขาดไอ้ใช่
นั่นจึงโยธาเวโดยเจ้าหัวหายไปศาสตราจารย์วิเชียรสันนิยมใบหลกไอ้สมบันดาราบันเลือกหลังคากาบดองกาอันดีไอ้นี้นั่งฟอลอาการบุญเชียร์ทะเลจ่อการตัวสควอตในหลักที่ประจิตทับไตนั่งกำนันติดนิยมได้ค่ะการในนี้นั่งฟอลเอาสมาคมอันตรายเชียร์ดอกการตุกชัดปีรถาภิบาลกัมพูชีอัตบานตัวละการให้ทาสิทธิ์ในโครงการประกาศถึงการเพียรในการวิจัยที่จะให้บ้านทั้งเข้มกระทาอันตรายที่จะมีบ้าประลองจำนวนติดเลยการวัดอัตชีพประสัยในการวิจัยได้บ้าถ้าเราทำได้จะเอาจำนวนเลยการเพียรเกี่ยวกับสายน้ำไอติลิสการเพียรบ้านอันนี้ไอชั้นให้ระดับมาชุบอันนี้การเพียรมันก็จะเอาการเพียรวิจัยประสัยมีเงินโดยบ้านถ้าเราทำได้จะใช้ยุทธโชคการวิจัยประสัยในระดับมาหมู่ดูกับเดนหมู่ดูต่อชุบวิจัยวิชอมด้วยไงครั้งเก็บดอกวิจัยการเกี่ยวกับสิ่งต่าง การเลือกตัววิจัยสัตว์ให้วัชชนการดอกตัวการเลือกตัวเลือกการวิจัยสัตว์ในระดับมนาบุ้ยวันในจักรการวิญญาณการโรซีก็วิจัยทอมทอยตามได้ปัจจัยการวิญญาณจงเป็นการบัดองการอันดีไอนี้ทูตอเมริกโดยจังการบุเชียกระทรวงการบริเตอเมริกองการสหประชาชาติหนึ่งองการคลอมเมอร์สติมโนอันตรายเชียร์บานดิคนรัฐาภิบาลกัมพูชีท้าหลุดคนสร้างกลัวแต่เป็นชุบสกรรมเพียบกลุ่มเรียมของไฮจังนี่บ่าวผมโดยชนะเต๋อรัฐพอลบัชชาชนำปีปอนด์ดับระเบิดนั่งผมอาชื่อตกชัดบางเราอี การบัดองการอันดีไอโฟลางบรรทบปีองค์กระเพียบสาปอดมีนได้เกิดทาสนั่งรัฐาภิบาลบานจบสายท่าโดยชาองค์การอันดีไอบานช่วยรีบจำหนังชมเชิงไอขณะปะประชังดูรวมรวมรัฐาภิบาลของกาบวัชนาทิศชาปีป้อนดับรำใบขมุกนี้เรื่องนี้มันอาจจะติดในใจประเด็นสำคัญสำคัญและประเด็นทางอังกฤษนี้ได้รายการจู่นันยิ่งเพิ่มสามารถสมบัติจับจำแต่ปัจจัย ไว้บ่ปวดมีประจำไงในวัตถุเสียมอันเติมบานบรรจับบำบัดมันมีอะไรก็ยื้อเขี้ยมเราเมียนวัดวิเศษตุ้ยเตี้ยโซมาเจอโลกในเรียงบรรโตตามดานระดับตามบุตรทิศสายติดตามลำดับดาวมีตรัยเจ้าพลันในขมายอดเอียนขมายเรื่องไอ้ขมายจิมจ้าเจ้าขมายเอียนขนมไก่จ่าเปียตึกในระบอกล้วน เราในเรื่องมันเนี่ยนำจิตใจมาตรีทางนี้ไปเชื่อจำอันเรียนกติโยบาลอันเชื่อโลกบันเด็ดดีการเดชเชียอนุประเทศในแกเนี่ยกรรมติการพรมด้านกัมพูเชียปิภพโลกเมียนตีสนาการกันได้ในตะกรงปริประเทศบารังส่งเชื่อโลกโมกับวิเพียอัมพีสถานการณ์นโยบายในขนมประเทศกัมพูเชียได้กำปองไต่ตั้งแต่คลังบรรจบปีรัฐาภิบาลฮุนเซนกันเนี่ยปะพิจิตรกัมพูเชียปะกันอำนาจบานบันดึงอันดีไอเชื่อสถานเชื่ออันละที่พิจิตร ไต่ระบาดสารัฐอเมริกเจงเปียบริจิตินิพนธ์ปิงตาโลกบันดึกหลุกเมื่อคืนนั่งวิเพียจูโนเนสดับซีจมเรือเมื่อเคยยังไม่จ่ายังชมชมจิบริสุโลกบันดึกจมุนสันใจจมริสุโลกบาทมิวสูนสเลมันตุ่มบาทมิวสูบองฟงนอกเลือดสดับจุ๊บเสียมอันวะใช่เอาคนโลกเลยยังชมจมริสุนมันไม่ชมเจนโลกบันดึกวิเพียจูโนเนสดับเจ้ามันเรียนกับเนี่ยพาร์ลเอประมาณที่นั่นในขนมเรื่องโลกคนไซน์ปากตาออย ครับนะองค์การสากลเมียนวิทยุขมายไอกรีไอวันในขนมสักนั้นขยำออกเมียนทั้งนั้นที่บ่ดีกรัวเรื่องเด็กกอดตัวคนสายนั่งกอดจ้องบ่ปัดสำเร็จหรือบอกคณะปัดสังครัวเชียร์จ้องบ่ปัดกาติเตียนแต่งป้อนั่นหมดเรื่องหรือบอกว่ากอดนั้นเลี้ยงกรุ๊ปกูการในสถิติสไรพิบสาธารณะนั่นแต่ที่พิเศษตั้งแต่ไอวันอ่อนนั้นคือก็แม้ทุกทั้งไงนั่นไงนะ ก็เธอตั้งปีฉน้ำปีปอนด์แบบใบบรรดาปีก่อนจังฉน้ำในขนมปฏิกรรมเชียบฉน้ำปีปอนด์แบบใบหนอก็เธอทำไปน้องมากก็จับเนื้อติดเตียนตะกุกเนื้อตาวะก็บังเนื้อกันนาขนมเจ้าให้ไปฉน้ำให้ดูเรื่องไอ้ท้ายจะพูดหรือคนแสนก็กระปังต้อการในกฎบันทึกใบบุญฉน้ำหายนะดำใบกลมติดดำใบบังบัดสำเร็จฉบับคณะป่าประช้างคือคณะป่าสุขเชียบสุดท้ายนั่ง ดูเช้าอเมริกาไทยก็ได้ไทยก็มันดังองค์การอเมริกันแม้แต่มวยที่แม้แต่อันดีไอมวยที่นะในองค์การมวยที่ทำไมทำไมนั้นก็กลับเป็นชุบกรรมเชียร์ให้ก็มันดังบุกเล็กอันดีไอนั้นไอ้เจนพิศรบได้ยกเลสฮะอันดีไอนั้นลุล้วนขนมกระจายไปขนมตบมารถทวีบาลกัมพูชีการจะประกันนั่งคือจะการจะประกันทั้งหมดนะให้การมันดัง บุคคลเลือกอเมริกันอ๋อน้องเจนพิศรบเดี๋ยวนั่งไปขมิ้นสุดดับกาปลุกจูเอาเลยขมิ้นสุดดับกาต่อไปจะบอกอันนั้นเรียกโดยที่เกี่ยวกับดังจุนอกกระดับในปั๊มประกาศการนั่นในข้างประเทศจีนคือเป็นดังเจ้าจังนั่งให้เดี๋ยวคือท่าจีรุ่นทุนท้อลองเรื่องโยบายบาลูคนสายหรือทุนท้อนั่งเตี้ย
dương mưu tới dương khơi hài hà viết áp đá tức đó cả đặt tốt để mua xa rốt ẩm rịch nhóm mình chào bà khan ta xa rốt ẩm rịch nó là ồ trọng ý thích nhóm mình chào bà khan hóa rưỡng tí nhóm mình dùng tại bì ca để dương mưu khơi rưỡng đề lũ hôn sáng xâm rạch chất nế bằng bắt vô tầm miền rồi bỏ ẩm rịch để bà thầy cảm xí lắm cứ miền ta bị tham sáng lắm bì bón đọc ẩm phân lắm mà mềm tức năng năng khai ẩm bay กับใครผมไปนั่นเต้ใครใครใส่ฮะนั่นเต้มาเหมือนได้ตั้งที่ใครมาการะปีปอนด์ดับผมเปิดเนื้อใครมาการะปีปอนด์ดับผมเปิดลูกคนใส่สำหรับเด็กเจ้ามันชี้เอาเกลือลุกเจ้าเนื้อกำบิชีซอมมาจุดเรื่องตอบเชิงกู้กับบริการเรื่องตอบเชิงกู้ใครในแก่ท่าวิธีซอมมาจุดชั่งมังโกอังโกซันตินาลรู้ใช่ไหมข้างเชิงตึกเด็ด ก็ลูกคนใช้เหมือนที่เอาบรรทุกการซ้อมเชื้อเรือเวียงกองมารินจึงตึกอเมริกันนั้นกองจึงตึกใหม่ดูที่นี่กันจบจังหรือเปล่าประโยชน์เลยประโยชน์เลยทั้งเรียบจำกับบอสนาวเถิดการกำลังเนี่ยตัวหลังเองนั้นหมกการเพียร์ซันสุดใจขนมถ้าหายนั้นเรียบจำกับบอสนาวมีเยอะเลยเนี่ยสวัสดีไปจัดยกเล่นจังจังมาเวียเวียอัดเวียอัดในเวียอัดสองหายสัมพันธ์นั่นการจังหวัด ขนมเรื่องอยู่ที่ขนมเรื่องนาเรียบจำสมัยชุดเรียนน้องเด็กปั๊ดเนี่ยอมยันเลยก็ได้ฟิกเจอร์แหล่งงงวิตั้งใบบันแดงปวดสมาร์จึกกองต่ออเมริกันนั้นจังจะทำไมนั่นเด็กใครมาการาปีปอนด์ดับเบิลด็อกใครเมซ่าใครบุญปีปอนด์ดับเบิลเกิดบ้านมันชกสกรรมเพียบในกรมทหารอเมริกันในขนมเป็นสกัดกันเอาท่า CBs ซีบีสนั่นคือเชียร์ไปสกัดกั้มระบบทหารเชียร์ตึกอเมริกันได้มาช่วยนะรีบจำก่อสร้างอุปกรณ์เสริมเสริมในขนมเรื่องมุสโธโดยจะการบังการสัญลักษณ์โดยจะการทำเพื่อมันตีเพียบ้างนะโดยจะการช่วยเพื่อเผื่อขนมไอ้อันนั้นในขนมตีสกายนะคือในขนมกัมพูชีนั่นเองแต่ถ้าคนแสนแต่ถ้าไอ้ชกเต๋อไว้ให้บอกกลุ่มอยู่ที่บ้านเมืองกลางของมันในขนมกัมพูชีนั้นแต่เจ้าไม่สกายเปลี่ยน เราเลยทำไมปีใครได้เมษานะเราเลยทำกระปุกเงินการบัตรนักการเรียนจำสั่งสต๊อกนะนั่งการตรวจเลือดเรื่องเจ้าดักนอมจิจูนเครื่องยืนในห้องสวัยอันเจ้าเพื่ออาจมีไอ้เจ้าต้องนั่งแรงสกรรมเพียบบ่ปุกกองทัพอเมริกันจึงต้องได้อเมริกาเรื่องมวยได้เลยจุดเด็กกว่าช่วงกีบังสู้นักสายบังสู้เตอร์นักสู้การเปลี่ยนประเทศลูกเพียบมันลูกไอ้สุดจิตไอ้นั่งจึงแนะนำเพียบกระทรวงการบัตรนั้น สุดท้ายได้บางทีมันชกให้ผลดังปูบกเล็กในสเปซกับกรรมซีบีนั่นนะโลกสุดจีนนั่นชาวไทยอดังโลกจะอดังสู้เราไทยบ้างนั่นคือยังเป็นกระทรวงการปีจีนแต่ต้องหนึ่งเรื่องอยู่ที่อดังท้ายได้โลกที่บังการนั่นก็ยังบาดจ้ำก็ปล่อยปฏิวิธีอ๋อไอ้นะปวดหัวไม่จังแต่ยังแพร่สันเตอร์ยิ่งเล่นจังได้ มาในทำไมมาในกะเรื่องเรื่องของสายเท่านั้นกระทรวงการเปลี่ยนชีพเดียบบางสุขเชื่อเลยนะอ้อมยันดังเคยมุ่งเต้นะเพราะฉะนั้นยังเมื่อเคยเนี่ยนะถ้าอย่างนี้การมันจะสมรองคดีเนี่ยติดขนมฮัตดาวมาค่ายใส่ห่าน้ำค่ายใส่ห่านั่นแหละนะประมาณนั้นเต็มมั้งสลับแต่เลือกเรื่องตุ่มนอตรงแดนจมูกหนึ่งเลี้ยวไอ้ไอ้เลือกตัวจูงรัดกรองจูงกับตัวรับเปียได้เปียไอ้บ้านนั่งอพยพได้สังเกต ยกตัวไปข้างแปลว่าเฮียนั่งแต่สังเกตยึดทำไมเติมจับเทียนเลี้ยวสร้างสมเนี่ยนั่นน้องได้โจมเอารวมรวมเทียนเป็นเลยตัดได้คำพิชิตคือกรณ์ตาจิกาสมได้มาตรัสมวยปนังที่ระบาดคนใส่บางไฮอาคืนท่าก่อนเนี่ยกำลังอ่อนเน้นหนาจมต้อนก็บาดที่น้องเรื่องบาดบัญชีกาเป็นเลือกกองตัวเครื่องปั้นหลังนี่ไอ้ยืมมือยืมคืนใจเบียร์คืนท่าย้อมจะเป็นนักสู้ท่า ก็จังบ้าไอ้ลูกคนใส่นะไปจังเท่าไรจังน้อยจังอ่อนก็ดังไงนั่นคืออย่างเช่นการดีก็เป็นดังบกกลึกอยู่ที่อเมริกันตามไปใช้มาคราเราเราขายนี่มือตะคืนท่าลูกคนใส่นั้นก็มันเตรมแต่เรื่องของบัตรที่สไลพิบนะไปเจอจนขมาไอ้นั่นก็สองคนที่เหมือนที่มันบอกเหมือนจำบ้านได้คือก็จังเรียบจำสถานะพิบจะลาจอลมวยเจ้าลูกจิตสังเกตนะเดี๋ยวทำไมที่ดับไปก่อนอ่ะการนัดต่อเดือน เขาเอามันนึกพดเพยกบพดตับอ๋อเขาตัดตัวสกอร์ก็ทำเป็นแต่ก่อนมวยเดี๋ยวนี้อาจสร้อยสร้องไปกับเกียบบ้างโรคสัมผัสเกียบอวิติกรรมเกียบบ้างโดยเฉพาะเรื่องเลือกก็ไอ้เนื้อเรื่องนั้นต่อติดจนไม่ต้องปั้นนั่งตีได้ตามเหมือนเดิมนะ
แต่ยืนถึงดังได้ยืนถึงจุดได้ถ้าบรรลุคนแสงมันก็สุเกรียมประกาศสถานและเทียบสังเกตอาจเป็นสังเกตเป็นตุ้มหมอกแมนนะขยมอดเชื่อท่าลูกคนแสงจะได้นะในเทียบในเทียบอยากกลมตัวกอดนั่งไรนะอาจเมียนจุกจี้ในขนมอะไรแทนการบอกลูกน้องเต้พูดเชื่อสังเกตมุ่งได้ที่อาจตุ้มเรียวดาวเป็นภูมิเพียรขมายืนกับมูดงเนี่ยแบบจะให้บางท่าลูกคนแสงเพื่อนก็ทุ่ง แต่การมุ่งเดี๋ยวประกอบด้วยข้อสนับสนุนของกระทรวงทุ่มมาพอนั่นคือวิ่งการลุกติดขมาถึงมูลเราไปเชื่อชุนขมาถึงอ๊อกเนี่ยแต่หนึ่งตรัสละได้อภิญญาณนะแต่นั้นบางท่าสมเอาบอมโอมนะจุนรินเพียร์ตะอ่อนนั้นก็ไปจานนำแมนเทนอัมพีอะไรอนาคตบอกปฏิยิมบอกจริงแต่กู้กรมตรวจของไซน์เนี่ยเนื้อขนมนั้นต่อติดอยู่ที่ สมอกรณ์นักเรียนยังจะบอกเราตอนนั้นที่เราเรียนนะคะจากที่สมอันสมสลานอกรณ์จะเรียนเจอจุดพวกโลกบันดิตดีกระเร็ดได้เชียร์อนุประเทศในคณะกรรมการปรุงดันคำพูดเชื่อปิพบโลกดำเนินตีสนาการในติกรงปริประเทศบารังในโลกบันฝรั่งบัตวิเพียใครเป็นตายเรียนคำสาสีจมรอยจุนโลกเนี่ยสดับไปบันเจ็บนับเป็นนี่เจ็บจำนวนสถานการณ์นโยบายจงกล้าในขนมปฏิกรรมพูดเชื่อสมอกรณ์จะเลิกจ้า บ้านอกุลสวยเมืองตุ้มอกุลสองปูนอกเลียดบ้านสุดาบิชุสิมอันนั้นบ้านสมัยบ้านสุขสบายอกเลียจ้าอกุลโลกบันเด็ดโลกเนี่ยเนียงมันเนี่ยสดับจนรวมจิตขมายจิตติเมตรีสิกได้บำเพ็ญระบบโลกบันเด็ดดีกระเร็ดอนุประเทศในกเนะกรรมติกาพรมด้านกัมพูชีอัมบันมิ้งจิตบัตวิเพชเฟนเยอร์เคยในระบบโลกได้ท่าปัญหาทั้งทั้งอ่านอย่างการเนียนเลยประเจี๊ยจิตขมายในประเทศกัมพูชี บางคนสั่นนึงตะโกนหุ่นในกลางอำนาจดาวปลาระบายในโยบายบังคับเพลิงสังเกตให้ผลลดเพลิงสังเกตและครูนายนุก็ปัญไตปฏิกาเจ็ดสไดน์เดาท่านังการเมียนเมนุยังในมันตอนเคยท่านังเตยจะย่างนานุเตก็เมียนไตเปรียเทรานุเทระกรุบเปรียงลูกตาลูกเยลูกปูเนมินโลกเนี่ยเนียงมันเนี่ยสดับกรุบรูปได้เชี่ยประเจริญขมายกรุบสระตัว วันนั้นในตู้แจ้งปฏิกรรมปุจิยังน้อมคณีจำสังเกตตามด้านมือตาติดดาวต้องประหยัดจำพวกสถานการณ์นโยบายในกัมพูชีโซเมตารวมคณีตามด้านบันจบเจ็บประจำกลมเจือเปียโฆษณาเดลทาฮะกลมตะควอลไอ้ยาเรื่องนโยบายนู่ตกเอาไอ้เกณฑ์นโยบายกิทเวเตอร์มาเยิงโจแก้วแคลมสราวิ่งสบายเชียงมาเยิงน้อมคณีรอมยีแก่งเชิงกลมควอล มาเยิงเตยสมาธิกึศแต่ปีสร้างกุศลละอสำหรับจิตกลายกลายบานจากการแปรนิเปียนจิตดำละเราเนี่ยเนียงมันเนี่ยสำหรับจิตติเมตรีควาลเรื่องนโยบายในปีนี้คือสำได้โครงการโจลรวมเจ้าชมบัชนาได้บานกรุบกรุบเนี่ยให้ขมายกรุบรูปนอนคณีตบัชนาดกบัยคันตัวใบประชมนังปัญหาลำบากลำบันอย่างหนักใดจนรวมจิตขมายกรุบรูปจิตติเมตรีบักขมายเยิงมันเนี่ยมันเนี่ยมันกึศอัมพีเรื่องนโยบายตีพออักระปิกาได้กิทเวนโยบายจำนวนเยิง หนึ่งสร้อยหมดเลยคลุนยืงวิ่งเจมันคันหมดเลยก้นใจยืงหมดเลยกรมกรัวซาเยืงกรุบเขี่ยกรุบกรมกรัวซาเจเจมันคันปิเซนิกุมจนจิตยูนรอบเลียนเนี่ยในกัมพูชีเกณฑ์นักบรรทออ้วนโยบายจำนวนยืงเกณฑ์นักบรรทออ้วนจำนวนยืงปิเซอายองยวนเกณฑ์นักบรรทออ้วนนอมยืงอ้อยบ้านสำหรับติดตามแต่กลุ่มโล่งแผ่นอากาศมัตเตเพียบเมินชนามระบอบโฮจิมิ้งขนมการดักกัมพูชี นั่งประเทศลิวแต่ขนมสหกรณ์อันดูจันได้เอาทัดในกรองการกรุบกรองประเทศมุกระบะยุนประเทศเวียดนามคือเก็บบานเทอร์เจ็บบรรดาบรรดาหายได้เจนปีกาบังเกิดดับบอนตรีการอภิวัตในภูมิภาคไอซานในประเทศกัมพูชาสับไง ไวยูอัมพีตัวขณะสำคัญระบบจนระบายสมุกในจุ่มวิ่งที่พบโลกในกัมพูชาปัจจุบันเมียนประปอนสารปดเมียนภายในบอกตุ้มสายจำนวนสรบจางแต่บนรอยสถาบัน นังเมียนตัวสนาวัดได้ยังแต่เชียงปีรอยสถาบันจำนายวิชุวิ่งเมียนยังแต่สามสิบสถานีกัมพูชาก็เมียนตุรตัวยังแต่จำนวนเชียงนับสถานีนังเมียนเนี่ยสารปดเมียนสรบยังแต่เชียงใบปนเนี่ยก็ปนใต้สาธารณชนขมายมือขึ้นถ่าเพื่อจราในสถาบันสับสายจังนี่เมียนนินเนกาตุมโนตะคางรัฐาภิบาลจำนายปะประชางวิ่งคืออัดซ้ออัดเมียนวิชุนังตุรตัวได้กำปองดำนาการในกัมพูชาหนุ่มตี
ให้กระแสมาเชื่อนังตุรตัวดำเนินรอบโรยรอบสับนี่เพจจรานเคยมันเห็นสายปอดดำเนินปิดอดมันซีจมเรืออัมปีปัญหาวิบัติสังคมกัมพูชีปัจจุบันเตจรานสายแต่อัมปีเป็นกิจกรรมสายหมกตุ่มหนิงการมีเทียร้อนเครื่องสบายสบายบัดสายอัมปีประปุตสัตว์สนาวิ่งคืออบรม เอาใจประจิบรอดขมายกึศแต่ปิดเฟือบนนำใบสันซำกุศลบานล่างทานซูในจิตขมุกได้กลมอ้อยเรียกขมายกึศอัมปีเรื่องนโยบายแต่เมียนกากัดสมกอเคิงถ่าในกัมพูชีเมียนกระแสนังวัตชุมวยจำนวนโต้ได้เมียนไอกรีเพียบขนงนุโรเมียนกระแสเดอะแคมโบเดดลีชีพิศาอังกฤษวัตชุวีเอลดีชีวัตชุขนงสลบชีพิศาขมายนังเมียนวัตชุทอมจำนวนปีระบาสารัฐอเมริก บางสายบรรทออโจจะได้ประจิบประรดขมายตามระยะการจูมองสายระบบวัตชุขนองสลบแต่การปิดท้ายที่มาเผยใบไทยเสียหายชั้นนำปิดปอนดับตรำปีทำไมนิกระทรวงปอดมิ้นในรัฐบาลฮุนเซนบ้านบัญชีอัดวัตชุขนองสลบยังแต่จำนวนตรังได้ไอเกรดประดับอัมปีสระสำคัญในประป้อนสับสายไอเกรดทางนี้วัตชุเซมอันเมียนกติยุ่งอันเจยโลกบันเด็ดกุจันลีโซมไอโลกบกบัมพลือไอบ้านซีจำเริ่มจูนโลกเนียงไอบ้านเชียบอัมปีเรื่องนี้ ได้ยงตะเลือตุสนาระบาดจนระบายชั่วโมงได้เลือปิภพลงจะได้เชื่อดำบ่งในขนมตุ้มส้มจำเรียบซัวโลกเวกมันโลกบันเด็ดกุจันลีจะจำเรียบซัวโลกเราส้มจำเรียบซัวในเชื่อมตุ้มแบบเราอยู่ตัวตามสถานการณ์วัดวอนในขนมปฏิกมาเยี่ยงขนมเปรย์ปัจจุบันนี้เนี่ยในขนมเปรย์ได้ปฏิกมาเยี่ยงหนึ่งเรียกจอมเหมือนเงินการบอชนาทีสกอร์ในขนมชั่งกรอยนี้เข้มสเก็ตเครื่องท่าวิมีนการทั่วดำเนินทอยกรอย ในขนมสกรรมเพียบสถาปนาลัทธิประเทศตะไคร้ในขนมเพียบมาเยือนโลกในยุโรปธรรมตรัยฮอนเซนโลกบานเพื่อการประเมียนหนึ่งบางไฮจุมฮอดับบัตในสำเร็จยุบบอดมติปีสถาบันซาปอร์เมียนเซนเซนหนึ่งสถาบันเชียดปีสหรัฐอเมริกาคือ NDI National Democratic Institute ขนมการช่วยสถาปนาลัทธิประเทศตะไคร้ในขนมเพียบมาเยือน โลกนิยรัฐมนตรีบานกุมเรียมบันเลงเชงในสถาบัน NDI นี้ได้ทั่วดำเนินเพื่อปิงปิภพโลกจิตใจไปช่วยประเทศนาดาเมียนโกบมนองสถาปนาลัทธิประชาธิปไตยรัฐบาลประเทศขมายเยิ้งก็เมียนแพงกาหนึ่งบ่มบัดสถาบันซาปอร์เมียนมวยจำนวนทมโดยเชียซาปอร์เมียนไอเกรดดอกกำรอชั่วโมงแคมเบอร์เรียเดลีได้จูเตอร์ประเทศขมายเยิ้งเพื่อการบันดาลบันดาลซับไซด์ปอร์เมียนปิด หนึ่งบัตรบรรดาการเช็ดดังในเครื่องจำนำประเจี๊ยบประดับขมายเยิ้งแคมเบอร์เรียเดลีนี้เติร์กบานเยอะรัฐมนตรีจอดประกันปีการในเซนเซนขนมโกบมน้องดับบัตรกษัตริย์นิจเจ้าเมียนวิทยุไอเกรดปีเจ็ดทมทมเดอะไซเจงปีสหรัฐอเมริกนิเติร์กให้ได้ความตรองหนึ่งบังคับโดยรัฐบาลสหรัฐอเมริกคือ Radio Free Asia วิทยุ Azizari หนึ่งวิทยุสำเร็จสหรัฐอเมริก VOA กับเต้าแต่ตัวการกำเริบกำแพงบังบัตรมันเอาเมียนกลับไซในเครื่องประเทศขมายนี้ได้ จำนายสถาบันมวยเทียบจะหาแต่ situation room หรือมวยกับบรรทุกสถานการณ์หนึ่งองค์การคอมเฟลและตามสังเกตเป็นเน็ตเมอร์สกรรมเพียบในการบัญชีนักนักประเทศขมายเยิ้งกระตุ้นรองครุฑปีกาบำบัดสิทธิมันเอาอนุวัตมันเอาทัวร์สกรรมเพียบเพื่อการสังเกตเป็นเน็ตหรือการบัญชีนักในขังมุกนี้ได้ มายังเทียดยังเคืองท่าเวียนเมียนสกรรมเพียบซาปอร์เมียนกิจการโดยเจวิตชุโดยตาในครองประเทศขมายเยิ้งแบบสายจอบเฉมวยหนึ่งเวชุเตอร์ปิปเตกาวนิเตอร์ได้มีเนื้อขณะไอกริกมันเมียนกาคอมตรอดอรัฐบาลก็เตอร์เก็บบัตรสิทธิมันเอาเมียนกับสายบรรทอนนี่โดยเคลียร์ปิปเวชุปเตกาวอินชังได้โดยฉะนั้นทางนี้จะเมียนกิจยศสมฤกษ์ยกเปี่ยสมได้หรือบ่อัตตะประเทศเนเธอร์แลนด์อเมริกันมาเนี่ยชั่วโมงโลกทอมัสเจฟเฟอร์สัน ลูกทอมัสเจฟเฟอร์สันเกิดเชียอัตตะประเทศเนเธอร์แลนด์ที่ใบในสหรัฐอเมริกากดเกิดในไทเมซาทไงตีดับใบชนะมวยป้อนตรัมเปอร์ร้อยใส่สักใบในประเทศอังกฤษไฮกัดสลับตะวันในไงตีบุญไข่กะกระดาชนะมวยป้อนตรัมใบร้อยมาเพย์ประมวยในครั้งเจนเมยุไปสักใบชนะกดสลับเตยในรัฐวิจิเนียในสหรัฐอเมริก ลูกอัตตะประเทศเนเธอร์แลนด์ทอมัสเจฟเฟอร์สันคือชนะในปุ่นสโนว์อัมเปย์สกัดได้ประกาศไอเกรกในสหรัฐอเมริกาต่อจากนี้คือจะสำเร็จบ้างลูกที่เนเธอร์แลนด์ทอมัสเจฟเฟอร์สันเขียนสมอ่านที่อังกฤษมุน We'd left to me to decide whether we should have a government without newspaper or newspaper without government. I should not hesitate
a moment to prefer the latter. But I should mean that every man should receive those papers and be capable of reading them. ប្រមោះជាខ្មែរថាបើសិនជាវាស្ថិតនៅលើខ្ញុំទៅវិញក្នុងការជ្រើសរើសធ្វើការសម្រេចចិត្តថាតើគួរមានរដ្ឋាភិបាលដោយពំចាំបាច់មានសារព័ត៌មានឬក៏មានស្ថាប័នសារព័ត៌មានពំចាំបាច់មានរដ្ឋាភិបាលខ្ញុំនឹងជ្រើសរើសយកអគ្រាចុងក្រោយនេះគឺមានស្ថាប័នសារព័ត៌មានពំចាំបាច់មានរដ្ឋាភិបាលក៏បានដែរ ក៏ប៉ុន្តែខ្ញុំត្រូវបញ្ជាក់ឲ្យច្បាស់ថាមនុស្សគ្រប់គ្នាទាំងអស់គួរតែអានព័ត៌មានគួរតែស្ដាប់ព័ត៌មានឲ្យបានទៀងទាត់ជារៀងរាល់ថ្ងៃហើយមានសមត្ថភាពក្នុងការអានសារព័ត៌មានទាំងឡាយនិងមានសមត្ថភាពក្នុងការយល់នូវអ្វីៗដែលយើងបានឮនិងបានអានទាំងអស់នោះផង ពិតមែនតែប្រទេសខ្មែរយើងបានឬខ្លួនរួចពីរបបពិឃាតប៉ុលពតនៅឆ្នាំ1976ពិតមែនក្តីក៏ប៉ុន្តែអំពើសាហាវឃោរឃៅនៃការបំបិទសិទ្ធិសេរីភាពនៃប្រជាពលរដ្ឋខ្មែរនៅតែមានជារៀងរាល់ថ្ងៃអ្នកសារព័ត៌មានបានទទួលរងគ្រោះគ្រប់ទីកន្លែងដូចជានៅភ្នំពេញមានមនុស្សស្លាប់ដល់ទៅ8នាក់គឺអ្នកកសែតដែលមានឈ្មោះជួចន្ទរិទ្ធឈ្មោះខឹមសំបូមៃគលសខនអ៊ូសារឿន នុនចាន់ធូចាន់មង្គលធនបលីលោកចិត្តដួងដារានៅខេត្តកំពង់ឆ្នាំងអ្នកកសែតម្នាក់ត្រូវបានធ្វើបាញ់សម្លាប់គឺឈ្មោះសួនចាន់នៅខេត្តកោះចេះលោកតាំងត្រីដែលជាអ្នកកសែតក៏ត្រូវបានប៉ូលីសរដ្ឋាភិបាលសម្លាប់ហើយនៅក្រុងប្រសេះអនុលោកពេជ្រអែមក៏ត្រូវបានប៉ូលីសនៃរដ្ឋាភិបាលសម្លាប់ដោយសារតែយកការពិតនៅខេត្តរតនគិរីលោក សព្វជាក្រៃមកឃើញថាអំពើជិះជន់នឹងការប្រមាថមើលងាយស្ដីបន្ទោសទៅដល់អ្នកសារព័ត៌មាននៅយកការពិតនឹងមានជាច្រើនករណីណាកន្លងមកយើងមានករណីដល់ទៅ188ដែលអ្នកយកសារព័ត៌មានអ្នកផ្សព្វផ្សាយការពិតត្រូវទទួលការប្រមាថការមាក់ងាយនិងការបាត់ទូនមានពីរដ្ឋាភិបាល យោងតាមមាត្រាទី1នៅក្នុងកិច្ចព្រមព្រៀងសន្តិភាពក្រុងប៉ារីសនិងយោងតាមមាត្រាទី1នៃរដ្ឋធម្មនុញ្ញក្នុងប្រជាណាចក្រកម្ពុជាក៏តែងចារដោយគ្នាថាប្រជាពលរដ្ឋខ្មែរត្រូវមានសិទ្ធិក្នុងការទទួលព័ត៌មានត្រូវមានសិទ្ធិក្នុងការបញ្ចេញយោបល់ត្រូវបានទទួលនៅការគោរពដល់សិទ្ធិមនុស្សគ្រប់បែបយ៉ាង ក៏ប៉ុន្តែសកម្មភាពនៃរដ្ឋាភិបាលសប្តាហ៍នេះសូមបញ្ជាក់ឲ្យឃើញថាវាមានសមត្ថភាពក្នុងការបណ្តុះបណ្តាលលទ្ធិប្រជាការនិយម ដែលប្រជាប្រដ្ឋខ្មែរពុំចង់ឃើញពុំចង់បានទៀតនោះទេសំណួរសួរថាតើប្រជាប្រដ្ឋចង់ឲ្យរដ្ឋាភិបាលធ្វើអ្វីខុសទោះបីនៅក្នុងលទ្ធិប្រជាធិបតេយ្យឬនៅក្នុងលទ្ធិប្រជាការនិយមក្តីសំណួរនេះមានសារៈសំខាន់ណាស់ពីព្រោះរបបដឹកនាំនីមួយៗអាចឈរបាននៅពេលដែលមានការគ្រប់គ្រងមានការតស៊ូទ្រាំរស់នៅក្នុងរបបដែលខ្លួនដឹកនាំនោះ សំណួរទី2សួរថាតើការអនុវត្តច្បាប់ការស្ថាបនាប្រទេសប្រព័ន្ធនយោបាយនិងសម្ដីសម្ដៅអាកប្បកិរិយាមារយាទអ្នកដឹកនាំបានទទួលការគាំទ្រពីប្រជាពលរដ្ឋដែរឬទេនៅក្នុងលទ្ធិប្រជាធិបតេយ្យការចូលរួមបញ្ចេញយោបល់ពីសាធារណជនជាការចាំបាច់ជាទីបំផុតដូច្នេះរដ្ឋាភិបាលត្រូវតែបំពេញមុខនីតិបម្រើប្រជាពលរដ្ឋឲ្យបានល្អទើបបានទទួលការគាំទ្រពីប្រជាពលរដ្ឋ ដើម្បីឲ្យដឹងថាតើការដឹកនាំនៃរដ្ឋាភិបាលនីមួយៗបានល្អឬមិនបានល្អគេសង្កេតឃើញថាក្រសួងសារព័ត៌មានគ្រប់សពបែបយ៉ាងតាំងពីទូរទស្សន៍តាំងពីវិទ្យុតាំងពីកាសែតទស្សនាវដ្តីផ្សេងៗគឺជាកញ្ចក់ឆ្លុះបញ្ចាំងនៅសកម្មភាពនៃរដ្ឋាភិបាលទាំងនោះថាតើរដ្ឋាភិបាលធ្វើអំពើល្អកាសែតវិទ្យុទូរទស្សន៍និងចុះផ្សាយអំពីអំពើល្អបើរដ្ឋាភិបាលធ្វើអំពើអាក្រក់ កសែតទូរទស្សន៍ទស្សនាវដ្តីវិទ្យុផ្សេងៗនិងចុះផ្សាយអំពីអំពើអាក្រក់ប្រជាពលរដ្ឋខ្មែរមានករណីយកិច្ចចូលរួមក្នុងការបញ្ចេញយោបល់ក្នុងការបញ្ចេញមតិក្នុងបបផែកជួយស្ថាបនាប្រទេសជារបស់ខ្លួនថ្ងៃនេះខ្ញុំសូមលើកយកលក្ខណៈនៃការចូលរួមនៃប្រជាពលរដ្ឋនៅក្នុងការស្ថាបនាប្រទេសជារបស់ខ្លួន 13 ចំណុចទី1ការបញ្ចេញយោបល់ការបញ្ចេញមតិទាំងឡាយត្រូវស្ថិតនៅក្នុងក្របខណ្ឌនៃការស្វែងរកប្រយោជន៍រួមស្វែងរកប្រយោជន៍រួមទាំងអស់គ្នា ពុំមែនជាការបញ្ចេញយោបល់មតិដើម្បីស្វែងរកសញ្ញាណដោយគណៈបកណាមួយនោះទេហើយក៏ពុំមែនជាការស្វែងរកការការពារ
ปีสำนักโพลิสเตียนจะต่อกรมกรุซาเนี่ยเมียนบอลเนี่ยเมียนอำนาจนามวยนุ่นได้โดยเฉพาะอย่าบอลมาเตะแข่งไล่ได้มาเจงหมอกจังกระทรวงสาธารณะจังกระทรวงเอกชนจังประเทศปรัตเตอร์เมียนและคณะเจ้าสไฟรถประโยชน์รวมประโยชน์ประเทศปรัตหนึ่งประโยชน์ประเทศเชิดบกพร่องแต่มือแต่มาดอง มาเตะแตงไลนุเราทัดในครั้งกรอบขั้นทัดในครั้งโกดบ่มน้องในการบ่มร้าพอประโยชน์ประเทศเชิดหนึ่งกาคาเปียสวัสดิ์เพียรในประเทศปรัตเตมูลจำนวนกี่ปีการมาเจงจะบอลมาเตะเตรียมประเทศบัตรชุบานโลดำใบเอาประเทศปรัตดำใบเอาเนสลาบแตงไลนึงที่โยกขึ้นทายยืงในเยี่ยมปีเอาไว้ประเทศบัตรแตงไลต้องอนุเตรียมและคณะเชียร์กาบ่มร้าพอประโยชน์ประเทศเชิด ผมแม้จะประเทศนบัตในการเลือกลางดำไม่เลือกดำกลางโครนเองเอาเกี่ยวกับเชื่อใจเอาเกี่ยวกับซาปัจจัยวิคเมนนำไล่เมนประโยชน์ดอกเจี๊ยนนุ่งเต่งประเทศนบัตต่างหลายเต้าแกะตองนักเพื่อแกะแสดงโอเทฮอบาสันจะยื่นสัญญาท่ากาเปียไปเชื่อแต่บาสันจะไปเชื่อวันหายเต้าลูกกาสัญญาบอกยื่นหนึ่งคลายที่จะกับบอกพระ จะกลับมาพอนมาเตะซาเทอร์นั่นจึงแต่งสรองหากาทูเปียสัญญาแบบนี้เนี่ยนุ่งเตาใจเมียนกาตัวคอเต้าในครั้งปฏิเชียนเลียนการนายยังทูกาสัญญาเอาไว้มวยหายยังเหมือนบ้านบ่มเป่งหรือก็รัฐพ่อเจงมาเตยปีกาสัญญาโน้ตวิ่งเนี่ยนุ่งเตาจะตัวโตหากโตในครั้งปฏิปฏิจะปฏิในยงคือเกมเหมือนบ้านชาวอ้อยบกโกลกับหอบบอกปลาโน้ตเตาตัวเต้ ประเทศปรัชญ์ขมายังบานสังเกตเคยทานในยุโรปรัฐมนตรีขมายเมียนการสบัดสมัยกับบอกประชาชนนะอเมริกากาเปียประเทศนี้ขอปัญญาผมได้บ้านทุ่ยตามการสัญญาบอกครวนการสบัดสมัยบอกครวนนุ่นเต๋อโดยเช่นละมองดอกเต๋อในครั้งเปิดบัญชีนี้ประเทศปรัชญ์ขมายจังไรกู้ใจกรมบัญชีน้อยดำนางเรียกเจงปีกระปะประเทศชนปีพุทธศักราช1หนึ่งแต่ทุ่ยการช่วยเหลือในยุโรปรัฐมนตรี บาสันเชียนในยุโรปรัฐมนตรีกบฏเปียสัญญาบอกครวนบอกประประเทศปรัตบอกประสาธารณชนคือในยุโรปรัฐมนตรีนุ่มเต๋อเมียนเวสนาบานตะตัวกาใจจังออยกันอำนาจต่อตะเตี๋ยเจ้าหน้าที่ใบอเมริกาเป็นเชิงยบอลคือยบอลรวมดำนางออยสังคมเชียร์ตังมูลยบอลมาเตะตังไล่ได้ยังมันเจงเต๋อได้ยังในเย่รับรองคะแนนเตรียมเมียนและคณะเชีย โยบอลรวมดำนางเอาสังคมเขียนประมาณเชียร์โยบอลต่อครุ่นประมาณเชียร์โยบอลเจงปีคณะปะนโยบายนามุ้ยหรือประมาณเชียร์โยบอลเจงปีคณะกันอำนาจนามเนตโนเตยังสังเกตเคยทานในเครื่องปฏิกิริยาเนี่ยการอำนาจแต่งประกาศเอกอ่างถ้าครุ่นเมียนอำนาจไอ้ดังเนี่ยนะเจ้ากบาล ไอ้ดำลังบนสะโกนเจ้าระบครวนออยลางเตจบนสะเอาไว้กับบ้านใส่หนึ่งจัดครวนเองยื้อสังเกตคืนท่านเนี่ยการอำนาจในครั้งปฏิกิริยายื้อปราอำนาจบ่มเปลี่ยนตะลือมุกเนตีระบครวนลอยเป็นเจงโยบอลตัวครวนอเมริกาบรรลัยกลุ่มเรียมกลุ่มให้ปฏิบัติขมายื้อโดยเจี๊ยบเทาบรรจังชนะหนึ่งเมียนสังเคียนให้เนี่ยนายจังบานกัมพูชีกราวเกี่ยนตึงกรามชูออยมาเนี่ยมวย ให้กอตรอนั้นเติร์สไลเซอร์นุปกรณ์ออยยวนยูมาให้ผมเติร์ยอมมาเก็บเตี๋ยเตี๋ยพนมปิ้งจะเอาไว้กับติ๊กเราจะพายพนมมาเพย์บวนเมาส์เนี่ยน่าประชังเก๊กจะหนึ่งบัดทเวไว้ใช้จนน่าได้ประชังหนึ่งเก๊กแต่การนั้นชีกับปลาหอนาโมยเมาส์กับปลาหอนุ่นหนึ่งเติร์บังตุ่มและจบไปเนี่ยชีเลิกปลาหอนจมวยนุปผมแมนจีเนี่ยเมนโตกระดอยอันนี้ชีอยู่บ้านมาเตะระบ้านเนี่ยการนำนักพนักการในยมดอกเท้าเทียบมวยในขนมปีพบโลกตะมู ปีพร้อมยึดดังให้ค่ะโยบอลมาเตะนี่ผมแมนเชียร์โยบอลมาเตะดำนางออยสังคมมาเชียร์เตะในยี่ไอ้จอมอกสังคมมาเชียร์ขมายยิงเชียร์สังคมมาเชียร์มนุษย์โซตรองมนุษย์กันประพุทธศาสนาได้ในยมซ้ำจะเพียบให้กรุบดำไล่ในชีวิตมนุษย์เชียร์ที่บังพอดเกี่ยวผมไอ้ในยี่สไลด์ได้และคณะโดยใช้บานเตะจำนวนจีบุญการบัญชีโยบอลเติร์สซ้อมการสถานการณ์ปัจจุบันเพียบการบัญชีโยบอลการบัญชีมาเตะในประเทศปรัตหรือก็ในอนาคตนำนายนำมวยเติร์สซ้อมซ้อมติดตามสถานการณ์เพียบปัจจุ
ចំណែងកាយវិការបញ្ចេញយោបល់មតិទៅនៅក្នុងពេលមុនបោះឆ្នោតមួយឆ្នាំឬ 6 ខែដូចនេះបានទេពីព្រោះការបញ្ចេញយោបល់ឧទាហរណ៍ដូចជាការឲ្យជិះរថយន្តក្រុងទៅទេមិនបាច់យល់លុយការដំឡើងប្រាក់ខែនៃកម្មករោងចក្រជាដើមការលើកចំណុចនិយាយទៅនៅក្នុងពេលមុនបោះឆ្នោតដូចនេះសបញ្ជាក់ឲ្យឃើញនៅគំនិតបោកប្រាស់ប្រជាពលរដ្ឋនោះទាំងស្រុងតែម្ដង
យកមកមកទឹកមួយទៀតត្រង់ថាការផ្ដល់លុយទៅឲ្យសកម្មជនដែលនិយាយការពិតឧទាហរណ៍លោកកែមលីជាដើមយកលុយយកកាក់ទៅសុកក្រុមគ្រួសាររបស់លោកកែមលីដើម្បីបំបាត់មាត់កម្លោកការពិតនឹងមុនពេលរបស់ឆ្នាំនេះគឺជាការបង្ហាញនូវចេតនាក្បត់ជាតិ ចេតនាក្បត់សាធារណជនក្បត់នៅការពិតក្បត់នៅសេចក្តីថ្លៃថ្នូរទាំងស្រុងតែម្ដងចំណុចទី5យោបល់មតិទាំងឡាយត្រូវតាក់ទងហេតុការណ៍ក្រៅៗជាអតិភិបហើយការក្រៅៗជាអតិភិបដែលកំពុងកើតមាននៅក្នុងប្រទេសនៅក្នុងសង្គមឧទាហរណ៍ដូចជានៅក្នុងប្រទេសខ្មែរជាដើមតើមានអ្វីដែលជាអតិភិបជាអតិភិបនៅក្នុងប្រទេសខ្មែរសព្វថ្ងៃបើតាមការសង្កេតពីនិតរបស់ខ្ញុំពីចម្ងាយនេះទៅឃើញថាប្រជាពលរដ្ឋខ្មែរស្រេកឃ្លាននៅយុត្តិធម
សារព័ត៌មានទាំងឡាយដូចខ្ញុំបានរៀបរាប់ខាងដើមមកគឺសារព័ត៌មាន MDI សារព័ត៌មាន Confrel បន្ទុកស្ថានភាពសារព័ត៌មានចេញពីវិទ្យុអេស៊ីសេរីពីវិទ្យុសំឡេងសហរដ្ឋអាមេរិកនិងពីវិទ្យុអេក្រិកទាំងអស់នៅក្នុងប្រទេសខ្មែរយើងគួរតែរក្សាទុកហើយមិនត្រូវលុបបំបាត់នៅក្នុងពេលមុនបោះឆ្នោតនេះទេ ចំណុចទី6យោបល់ដែលយើងបញ្ចេញទៅត្រូវឲ្យងាយស្រួលស្ដាប់ត្រូវឲ្យប្រជាពលរដ្ឋគ្រប់ស្ថានគ្រប់ឋានៈនិងគ្រប់ថ្នាក់គ្រប់ការជិះដឹងអាចយល់បានទាំងអស់គ្នាហើយងាយស្រួលយល់ការនិយាយឲ្យប្រជាពលរដ្ឋទាំងអស់គ្នាបានងាយស្រួលយល់នេះគឺមានសារៈសំខាន់ណាស់ត្រង់ដែលថាឲ្យប្រជាពលរដ្ឋទាំងអស់គ្នាគ្រប់ស្រទាប់គ្រប់វណ្ណៈគ្រប់ទីកន្លែងចូលរួមស្ដាប់ចូលរួមក្នុងការបញ្ចេញយោបល់បញ្ចេញមតិដូ
ตามรูปมหาจังปีจำนวนบารังมาเราจำนวนสมดายเชนุมาเราจำนวนลูกล้นนอจำนวนปอปอดรหดมาเราสัตว์ไงนี่เราเก็บสงครามเราเก็บบัมบัดสถิตเราเก็บบัมบัดบัมบังมันเอาคืนปิภพโลก กิตตอนาไฮมันออยเคยประเทศจัดค้างเกทั่วไว้คลาดดิฉันประเจอประวัติขมายชรอนะแต่คะแนนเราเหลือเงินงงไฮเนี่ยเล็กน้อมเนี่ยการนำนายน้อมเคลียร์ในเย่อัมพีเพียบจืนเลื่อนในขนมประเทศหรือบกครวนโดยมันเอาประเจอประวัติขมายนั้นดังทันในขนมสุดกุมในขนมพิภพโลกในเกจืนเลื่อนตอนนานอะไรนึกเต จำนวนที่ผมไปการบรรจงยบบอลเต้าใจเมียนและคณะเจ้าการกำนายตำรวจประปอนในโยบาย การเป็นเช่นจะบ้างมันเช่นมาเตะเซมเซงเราชิบุกเกลือกาไก่ประปอนในโยบายปีอักก็ออกมาคลายเตจีประปอนในโยบายละอ๋อบ่มร้าพอประโยชน์ไปเตจีประครุนลังวิ่งกำนายตุ่มร้องในโยบายนี่ดำร้ายออกไปเจอประโยชน์เยอะเมียนกาโย่ให้ดำไม่เอาโย่บ้านรู้ซาเตประเจอประโยชน์ติดอ่อนนุ่มเมียนประพบ ในปอดเมียนเปิดประกอบอัลบั้มฉบับหล่อโดยเชียร์สถาบันซาปอดเมียนไอกรีดเมียนเวชุเตอร์เปียปฏิกรายเจดานได้ช่วยซับไซน์การเปิดในโครงการเมียนในขนมการอนุวัติในโยบายในโครงปฏิกรรมใหม่เยอะโดยเช่นการระซาตุกในสถาบันกระไซในสถาบันซาปอดเมียนเซนเซอร์ในโครงปฏิกรรมใหม่จากการจับมัดจิตใจบัมพ์พัดโครงการอันเชื่อประเจี๊ยบประกอบไม่เอาโจร่วมโครงการมันเจียงโยบอลถือการไกลตุ่มรองประปอนในโยบายในโครงปฏิกรรมใหม่ได้ครูนกับบังรุ่นเอง ก็พลิกแปลงนโยบายเว็บป้าถึงเกิดจะเลยชีวิตรบยืนเชียร์เรียงรอดไงตัวไม่ยืนทั่วนโยบายหรือยังมันทั่วนโยบายก็เป็นใจนโยบายเว็บป้าถึงเกิดจะช่วยเชียร์ไปชี้จวนชีวิตรบยืนเชียร์เรียงรอดไง และดังนั้นปีนี้ในครั้งประวัติศาสตร์ขมายเยื่อคือสำนักนโรดอมเซียโนไฮหนึ่งคนสายแต่งประกาศเชียร์ยักษ์เงยถ้าคำอ้อยประเจี๊ยบประรดโจรวมครั้งในโยบายนี่เชียร์กำหนดขบักเชียร์นี่เชียร์กำหนดขบักประเจี๊ยบประรดจังทรงแต่มารองพิพิธภัณฑ์นโยบายวิจิตรเทียบจอบเคลียร์เจี๊ยประจำเจริญรอดไงในครั้งและคณะใบบับในการรุ่นเลยระบบประเจี๊ยบประรดตูเตอร์ตัวใบประเจี๊ยบประรดทัวร์นโยบายหรือประเจี๊ยบประรดเก่งเป็นนโยบายก็มาแต่งนโยบายเนื้อแต่ตามด้าน เชนนี่นั่นเกี่ยวกับเราจะตามด้านบำราประเจี๊ยบประรดนุชนิกโดยเช่นประเจี๊ยบประรดเราจะโจรวมครองนโยบายต้องออกเหนียวทัวร์นโยบายจามใบโครนจังบานทัวร์กำนายตุ่มร้องนโยบายกำนายตุ่มร้องประป้อนในการอนุวัติครบสถาบันถึงอ้อในขนมจุรธรรมบ้าเอาซ้อมซ้อมจะตามสกเรย์ประธานรบครวนจำนวนที่ประมวลยบอลมาเตะดังไล่ในเชิงเพื่อประเจี๊ยบประรดเราเชิงมอกนงและคณะเจ้าสาวเชื่อตามและคณะประวัติศาสตร์หนึ่งโยตามไอกระซาตรมเต้าชุบาลัว
Dương phụng chết cái bình chân dù bó, đồng bây bằng phát bằng phán, đồng bây bằng chư, công môi chết, rồi cả bác môi chết, cứ rạch thật bị bác đau phụng ai từ lưu cao sai chư, tam lệ thân áp phụ vật xa, rồi gặp ai từ lưu ai từ xa nà mối chú bác loa nụ tì. Cá bình chân dù bó, mật tiệm dù bó, tươi miên lệ thân áp xoam rùm. Trời miên lệ thân áp ở kỳ dô bán thà, vì miên phá giói đó, ca sẽ thật bằng nạp tế chìa rồi bó dương. Chúng ta chỉ đọc, mà tiết dụng đó là những bệnh tranh trở miên bệnh chìa bà dịp hiệp, trở miên ca quâm trở bệnh chìa bà rõ phía trần. Mà tiết dụng đó là bao dương trở miên lại khả nạ smart trống, trở miên lại khả nạ chìa ca bàm ra phát bà giói bệnh chìa bà rõ, bàm ra phát bà giói bệnh chìa, hay nâng thua lạc đòi kết tử dụng, đòi sự kê khai thân lộ. Bàm mến chứ mà tiết dụng đó là bây bọc bà đầm bây bồng vay mà tiết dụng đó là bệnh chìa bà rõ nụ tiền. Cũng phải chả nếu không là thiết bệnh chìa bà tầy. Các sắp xài, các bằng chân dụng bò, vì thua ở chú truyệt, thua ở nhận được tây để bàn lưu, để bàn vô nút, riêng trong cầm nét bọc luôn, riêng trong ca vô khơi nhận bọc luôn, để khuôn bàn tập tư ở tập bộ, vì các bằng chân dụng bò, vì nhận khẳng trao nước tử. Chẳng nói chỉ đọc mùa dụng bò mà tiết đẹp và chưa bởi bằng chân tư, nhận trao đọc tây tiết, tùm trâu miên lạc khả nạ chia mà tiết dụng bò chân không niêm khả nạ tạm nửa bài nào mùi, rưu không niêm chỉ nhận ca nằm nái, rưu không niêm chỉ nửa dụng. รัฐมนตรีเชื่อมนตรีประมหากษัตริย์หรือครองเนียมเอาไว้มวยนุตเตมาเตยบอลเตยเจงครองเนียมเชื่อสาเครณะจนตูเตยครองเนียมครุ่นเชื่อเก้าสิกามวยในสังคมให้เชื่อสังคมได้ดำเนินเอาประเทศประเทศตู้เตยครองประเทศต่างมุ่งแต่มาดองจำนวนที่ดับปีอยู่บอลมาเตยได้ประเทศประเทศมาเนี่ยมาเนี่ยเป็นเชิงเตยเตยไอ้มันทูมันทอยเพียบการตั้ง หนึ่งไอ้ช่วยบังพื้นดอกการเงินชงเส้นเส้นได้ประเทศปรัดมากระพงแต่เมียนการเป็นเชิงหยกบอลมาเตะปีมนุษย์เนี่ยต่อการสร้างเครื่องหนักจนเติมเมียนและขณะจิตการบรรทุกบรรทอยเพียบต่างต่างปีพุทธกาลเมียนสืบเพียบต่างต่างในขนมปฏิเชษในมวยในมวยประเทศปรัดมวยจำนวนทอมหรือกับเชียปรัดตู้จังประเทศจังมูไตเงินสุดได้เงินชงทหารเอาไว้บานเชียใบหนึ่งเกิดล้าง ให้เอาไว้บานเชียเนี่ยการนำนายเกออนุวัตนโยบายประเภทหนึ่งวิชาการบัญชีบอลมาเตะระบายเยื่อเติมเงินและขณะจิตการช่วยบำเพ็ญช่วยปัญญาดอลซาเทียนระจนถึงอนุดำเนินเอาเขียนบานบรรทุกบรรทอยในเพียบต่างตั้งตรงตรุ่งครั้งกุมเนตระบกวัดต่อเขี่ย จำได้จงกรอยคือจำได้ที่ดับใบโยบอลมาเตะจังไรได้ประเชียร์ปรับมาเนี่ยเป็นจังเต้เติ้ลเมียนและคณะเจียกาบังเกิดในสามกีเพียบในครั้งสังคมเจสิมังซาปีมนุษย์มาเนี่ยเติ้ลมาเนี่ยเตี้ยชอบเขี้ยเติ้ลนึงกู้กับเน็ตร่วมจมวยเขี้ยดับใบโจร่วมครั้งสกรรมมาเพียบสถาปนาประเทศเจียต่อเขี้ยมาเตะโยบอลตรงเติ้ลเมียนและคณะเจียกาบังใบบังบักมนุษย์หรือบังใบบังบักกรมหรือกับบังใบบังบักคณะปะนโยบายดับใบบังราเนื้อมหัศจรรย์ นโยบายต่อครวนหรือก็บำราเนื้อจารณานโยบายหรือก็สกรรมเพียบประมูลสำหรับชาวระบบครัวนุตเตสำหรับสกเรย์มอการเป็นเชิงยุบบอลมาเตะระบบปิเจปรัตนิมินสระสังคณะหากจะอ้ายเป็นเชิงยุบบอลมาเตะบานละอลุตราติกบานตะตัวปอดเมียนเป็ดลุตราติกบานตะตัวเนื้อสักใครเพียบหนึ่งเพียบเจาะสลายได้กระซายตัวหนึ่งวัตถุต่างอนุบาลสับใจออกเก็บบานหรือบานดังต่างออกเคลียร์ปิเจปรัตขมายมีการในจำใบจะตี ผมพอดโครงการโจรมจำในสถาปนาปฏิเชื่อบกครวนปีโปรปฏิเชื่อพระขมายืนทึ่งตรอนในการฉบังบังโฮเชียมในการบังใบบังบักเคลียร์ในการยุ่งยงเคลียร์จะเจริญชลามรุ่มหายตั้งปีชามาป้อนผมมวยเจ็ดสับผมมวยนิมอกยังเคยนักกระนั้นปะประชิดจนได้โยนบังเกิดในครั้งปฏิขมายืนให้ดำเนินรัฐทายวิบ่าวในกระนั้นปะไอกระปะคือกระนั้นปะประชิดจนการอำนาจนี้บ้านบังพลายในสกเรย์สรอลัง สิ่งใดอันนั้นไม่จ้ากันนะนั่งสามกิจเพียบในกรงสกุลขมายืนเชื่อเรียนรอดไงเกี่ยวกับตำไรบอร์ดเต้กีกาเปียยวนกีเป็นโจชนเชียยวนมาอ้อยริเรียดดาวในกรงประเทศขมายืนครบตีดมันครบแคดครบสังกัดทุ่มส่งถึงอ๋อหายกีกาเปียสถิตชนเชียยวนนู้จะรันเชียงสถิตในประเทศประเทศขมายืน กิจวัตรตุลาบอกประชาชนประเทศไทยในขนมเปรตบัญชรมรองมรองแต่การจับชนะท้ายคือกิจกรรมตอบแทนสำหรับประชาชนไทยต่อติดหรือก็กิจกรรมลุกประเทศไทยยังต่อติดหรือก็ไอ้ในเยชารัฐบาลสับไงไอ้ประกอบประเทศไทยจะเอายุนกบาลตามระยะการบัญชรเลือกได้ในครั้งสเพียได้เพียรเชื่อโกนยุนบังคลายจิตสเพียดำเนินเรื่องในขนมเปรตจะนายจะกำปิเกีย ដូច្នេះខ្ញុំសូមឲ្យប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាបញ្ចេញមតិយោបល់ខ្ញុំសូមឲ្យប្រជាពលរដ្ឋខ្មែរទាំងអស់គ្នាតាមដានវិទ្យុទូរទស្សន៍កាសែតផ្សេងៗហើយធ្វើការពិចារណានិងបញ្ចេញយោបល់ចា៎នាងខ្ញុំមិនទុំនៃវិទ្យុសៀមអិនសូមថ្លែងអំណរគុណដែលជ្រើសរើសចំពោះលោកបណ្ឌិតកុចិនលី
ในวิทยาไอกรีดประจำนำบอนรัตเทนีวอชิงตันดีซีสหรัฐอเมริกาลูกบ้านประดาวบัตรวิทยาปุษดาอัมพิสระสำคัญในประปอนสับสายไอกรีดนังการบัญชีมติระบอบประชาธิปไตยปิดประกอบจะสมอกุญชรานลูกสมอกุญเตรียมตุ้มบ้างสมจิบเรียบเลี้ย ลูกนันเลี้ยงมันแดกรับจิตใจไม่ไตรมุ่งนึกมันจับตามอุปถิสายในฝึกนี้เกี่ยวบาดตรงสมรัยส้มพลายยำนอกุลสุนภูกายกจิตตุกดะตามดานสำหรับประบอกลูกนันเลี้ยงหนึ่งส้มชิมโปส้มเอาลูกนันเลี้ยงหนึ่งมันแดกรับงอจุกแต่ฟุตโปตบใบคลื่นเคลื่อนลอย